이지원 씨의 남소 대청호 500리의 숲길 따라 유라시아 평원을 달리는 듯 이국적인 풍광에 하마터면 소리를 지를 뻔했다. 대전의 40여 년을 살면서 한 번도 보지 못한 아름다운 푸른 강 대청호 나룻배 한 척 띄워놓고 배놀이를 하고픈 푸른 강물 위 한 폭의 그림 모래 아래 빛나는 강빛은 도도하게 나를 후려치며 옴짝달상 못하게 묶어놓고 별빛사랑 한아름 모래성을 쌓는 대청호 500믿길 그곳에는 푸른 꿈을 꾸는 이방인이 산다. 대청호 500믿길 대청호 500믿길 대청호 500믿길 대청호 500믿길 아멘 아멘 아멘